世界最大嘴巴可以还放一罐汽水。做得世界上拥有最大嘴巴嘅人，当然有翻咁上下啦。再睇下，哇，放得入成罐可乐噶！呢个大嘴巴叫祖谦武，今年20岁，系非洲安哥拉人。佢个口有几大？有成16厘米，即系6.5寸噶。仲梦想成真，打入健力士世界纪录大全添。